陣間同我影張相，同我宣傳好唔好啊？好啊好，梗係需要啦。哇！我 pass 咗啊，師傅，我真係咗咪得？我真係諗唔，我覺得我有一次咧係停車嘅時候，其實我而家錄緊影喎，你可以喺度講啊！哎呀，好開心，我 pass 咗啦咁樣。你介唔介意我擺上網？我唔介意，我除低個眼鏡先。好開心啊，徐師傅真係 ，thank you so much for being so strict. That's why how I pass. Yeah, if no strict, then I probably failed. So 好開心啊！你話鬧呢幾日我特登鬧咗你好金啊！你有冇發覺呢幾日我教車咧，我鬧得你好勁啊？係啊。係嘛？同初初唔同嘛，梗係啦，初初氹你嚟跟我學車賺你錢啊嘛。係真係賺到啊！最後嗰幾日咧，我就要鬧你，逼你做晒啲考試動作。不過頭先掉頭你真係好問水。但係嗰個佢好好喎，佢冇 fail 我。冇 fail 你係啊，其實你掉頭真係好問水啊！嗱，講少少啦，因為你掉頭咧，你唔係用咗我教你嘅方法，變咗你褪後嗰下咧唔夠後。你同我石博啊，爭唔夠一寸位。哦，係啊，我仲以為我出唔到去添。係啊。因為我用錯啊，我唔記得入 R 波，你知唔知啊？兩次添。我咁唔記得入 R 波，但係佢都俾我 pass 嘅。唔係呢個方 Sir 好好人嘅呢個方 Sir，你呢個方 Sir 咧，你唔係有特大冇做咧，佢都俾你 pass。我同你講過，所有考試我真係好彩啊！我要 message 俾我先生先嗬。係啦，message 俾先生啦 ，pass 咗咪得咯，係咯。係啦，我要同佢講啊嘛。如果唔係，佢好擔心啊。培正道都 pass， 嗱頭先我咪講咧，培正道肥佬係好正常嘅，培正道 pass 得兩種情況。咁我之後點做啊？你正常嚟講啦，7個工作天之後，你就攞埋呢張紙，攞埋身份證，攞埋住址證明，上去運輸署嗰度，就可以加簽一個暫准駕駛執照，就 P 牌嚟嘅。嗱，頭先你猛問我 P 牌嘅嘢，我唔想答你，因為我唔想俾你太緊張。嗱 ，P 牌如果攞到叫暫准駕駛執照啦，就係你喺快速公路唔可以行最右邊條線，快速公路 highway 唔可以行最右邊條行車道。另外 P 牌，你嘅車速任何馬路，即係車速或者咁簡單，車速市區道路最高行50公里，快速公路最多行70公里，係得呢兩個要求嘅啫。絕對明白。係啊，頭先嗰啲咧就冇噶啦。好啦，你攞。OK。Hello. Yeah, I passed. I'm so happy because everything, but the U-turn it seems was tricky. I actually made mistake, but he allowed me pass because I got a very kind. Not my instructor. Not my instructor was the kind one. I mean the one who passed me, who gave me a pass. Is very kind. Yeah, because he joined me to the Kalungtong. Because we got a little bit delayed to start the test. Yeah. Thank you. Alright, later. I'll speak to you later. Okay. Bye. 你個掉頭真係嚇到我同幾個師傅咧！哇！我以為撞唔到添啊！係啊。同埋有一次咧，我喺嗰個停車線之後停可能問一陣，佢都落車佢都會出去 check。佢都落咗車。唔係，佢唔 check，佢未落車，佢係開咗嗰個車窗。就問一陣咪？係啊。我都睇到，因為喺嗰個藍色點嘅時候咧，啱啱過咗藍色點呢個貓點係咪好好用咧？係啊，因為過咗一啲咧，嗰個藍色點係冇。